ও, কোন যাও, বাবু? আটটা দেওয়া খাইছো। খুব কষ্ট, কষ্ট অনেক। কোথায় রে? এখান, এখান দিলাম। আরে, তোমার টিন লাগাইছো নি? লাগাইছি, এখন লাগছে। কই, তোমার টিন কই? কই তোমার টিন? ও ভাই, উল্টা নি, ও ঠিক আছে, বান্ধো, বান্ধো। গাবর তোরা। ও, ঠিক আছে। গর্দনা থাকবো। ওখান লাগাও, পানি দাও। আনুমানিক। রিয়াজ, টিন লাগে নি আমার? অয়। এটা দামি না কম দামি টিন? রিয়াজ? এটা লাগে না, একটা মাথা আছে না নি, টিলা, টেক্কর, টেম টুম না নি, ওটার মাথা আছে না। আমি আমার টিন দেখরাম আইজকু কত বছরে, আমার বুঝর পর থাকি। আমার বুঝর পরে আমি যখন উমরাতে যাই, উমরাত গিয়া ফালাইছিলাম একবার। না, আমি আমারও বুঝর পয়লা ও আইজকু দেখরাম আইজকু। আমি বুঝার পর থাকি আইজকু ফালাইলাম। ওই করোনায় মাথার মাঝে বেশি আক্রমণ করে। তে এখন কইছে খালি বেটিন্তরে ধরো, বুড়া বুড়া বেটিন্তরে। এখন কইছে বেটিন্তর চুল বেশি তো না। থাকতো নি? তারে ধরো, তারে ধরো। তারে ধরো করিয়া। তারে, তুই আচ্ছা। তারে ধরো, তারে ধরো, তুমি করে বল। ওই দেখুন, গান গাইয়া গাইয়া যার। করোনা। তোমরা টিন ফালাইতায় নি? টিন লাগাইতায় নি? আইজ আবার টাইম কমি গেছে। তোমার টিন কোন? না, না। ও, তার 6টা পর্যন্ত করছে। 5টার সময় তো বন্ধ। 6টা পর্যন্ত করবে। এর বাদে কেউরে পাইলে। একটু আগর লাগে। এরপরে এখন ইয়ে করছে। এখন কোরা করছে। টিন লাগাইছে নি? তোর টিন আছে নি? কই টিন? আমার সাইজ হবে লাগবে। টিন লাগাই। ওই রে। কখন? পরে না, পরে অইলে গিয়া সমস্যা, আমাদের টিনের দাম বাড়ি দিব। এমনে বর্ষা গেছে যে হালে টিন লাগারা। ওরে হইতে নাই। এই তো করে তোকে বিন্দিয়া। হ্যাঁ, হ্যাঁ। না, পড়ি গেল। আমার ও অনেক, তুরাত একবারে তো নাই উঠে। অনেক একবারে উঠেও না। আচ্ছা নি। ও অনেক জন্ম থেকে আবার। কিন্তু একবারে জন্মগত উঠছেই না। না, না। ওই দেখো। সে জায়গা খালি আছে। কিন্তু ইয়ে করিয়া রাখি দেবে, বুঝা গেছে না। আচ্ছা নি। গেলাবাই আছে কিন্তু নাই। মুরগি খাইলে এখন দেখো। মেসন ফালাইলাম, এখন টিন লাগারাম। আর সামনের ইয়ে তো হলো গিয়া তোমার ইজ্জত আলী নাভিদ। ইয়া, মাহফুজুল, আমার বাপরে তো নিছে না নাকি? ইয়ে ভুল করছিলাম, আমার তো লিখে না। না রে ভাই, আমরা রুজি করি না। হ্যাঁ? আমরা রুজি করার দোকান না, মানে, আমি তো না। না, তাই তো পুলিশ মানা হইলো। ইয়া, কিতা বানাইছিল? তাই লাগেছে, রুজি করি। নাই, তাই যদি করি। ওই, সুন্দর লাগছে। খানো মারিচ্ছু, খানো মারিচ্ছু। নো মারিচ্ছু, নো মারিচ্ছু। ইটার কামনে, আমরা ইটার খুব ফুর্তি উঠতে মুখ। সে পরিশ্রম মুখ সেই করে। টিন লাগাইছে, কিছু কইলাও। হ্যাঁ, কইলাও। কিতা কইতাম? টিন লাগাইছে, আর কিতা কইতাম? আমার ইজ্জত আলী সাহেব, এই দিছইন একবারে ধরিয়া। গরমে বুলে মোটা, অন কিতা করতায় বা, কও চাই। জলিল, তুমি কিতা জানো নি? তোমার চুল নানি? অমনে করা, অমনে করা, বুঝছো না নি? তেরা বেরা। তেরা বেরা। ওগুন তাকায়, ও যেন ওগুন টান দেওয়া হইছে না নি কিছু, ওগুন মিলাইতে গিয়া উঠতা না নি? উঠতা আর ইয়ে নিচ্ছে, ও গেল। না, উঠতা না, পাতারে টান দো, পাতারে দিয়া ইয়ে করো। ইটা কি সুন্দর গেছে বা? ও অনেক একটু বেড়াছে লাগছে। ওই দেখো, ওই দেখো, ওই দেখো। আর এখন ইয়ে দিচ্ছে সব সাদা। ও সাদা হইতো। সাদা হইতো, হইছে তো আরবার, পাইছো নি টিয়ার? হ্যাঁ। ও দিছি বেটায়। করোনা বুলে আইতে আমরা আর করোনা কোনানো ধরতো আইয়া। গালামির দিয়ে ভালো না ধরতো। গালাই দেনি। পায় পরিষ্কার তাহলে করোনার বাপ আইতে পারতো না। যা। তাহলে টিন লাগাইলা? আবার নতুন করে লাগাইলা। লাগাবে, নতুন টিন লাগাবা, নতুন। পুরান হয়ে গেছে, পুরান হয়ে গেছে। আসলে এগু করলাম কারণ হইল গিয়া, আমরা বাংলাদেশ সরকারে বারবার উঠিয়া করে পায় পরিষ্কার থাকার লাগি, ভালা করি আত ধুইতাম, ইয়ে করতাম। এই যে চুল কত গুছির মাঝে লাগি যায় বেড়াছেড়া, ইকসাই না ভালা করি ধুইতাম পারি না, যদিও না ইয়ে করোনা ইয়াম আই যায়, এর লাগি আমরা কিতা করছি, আমরা আরো যে পরিচালক সাদিকুর রহমান সেলিম ভাই আর আমি অভিনেতা ইজ্জত আলী, আমরা কিতা করছি, ইয়াল্লা, ভালাই করে। নাইবা। ওই, ওই, এখন আর করোনা আইতো নাই তো। ইয়া, আর কোনো না বইতে আইয়া তাই। মাথা উঠে উঠে গেছে আমার। মাথা উঠে মনে হয় মাথা বেলর লাগানো হয়ে গেছে। হ্যাঁ, মাথা বেলর লাগানো হয়ে গেছে। আর করোনা বইরা নাই আর। আমরা ও ওটার লাগি করছি, আর আপনারারে করাম, আপনারা কাম করবা, ও পালা করিয়া সব বাইরে যাইন, বাইরে থেকে আবার পরে। এর মাঝে একটা মজা আছে, মানুষ কিতা করে মানে আল্লাহ এমন একটা সিস্টেম দিছে যে অস্ত তোমরা করতে পারো না। করতে পারো না। হ্যাঁ। হ্যাঁ। তো ওদের সিস্টেম ধরাই দিই তোমরা সকল ঠিক। অন তো ঘরে ঘরে, ঘরে ঘরে সব মনে করো ওজর সিস্টেম ধরে দিয়েছেন, যে ওজর করলে যে চুল ফাল কাটা লাগে। উমরাত গেলেও চুল মাথা কামাই লাগে। ওই তো, চুল কাটা লাগে, উমরাত কি জানা নি? উমরাত তো কাটা লাগে, ওজর কাটা লাগে। কাটা লাগে। তো আল্লাহ কইন, "বাও, ইয়া খুশি না তোমরা ওজ করাইলি, আর কিছু পাপ ওটা মাফ করাই দিই।" তো আমরাও আলহামদুলিল্লাহ। একবার কাটিলাই নানি বাংলাদেশে হকলে, ঘরে ঘরে হকল একবারে পুরা টিন লাগাইলাই যাবে। পুরা টিন লাগাইলে বাংলাদেশে করোনা এখনো না বইতো। এ যাবরা তো পাইতো না, বইতো পারতো। এটা বিচারা, হয়তো 15-20 টাকা খরচ হইব, আর কিছু না। বেশি হইতো না, 15-20 টাকা নয়। 2 টাকা, 3 টাকা বেলে একটু যাইব, মাত্র 3 টাকা। কে আটটা রে আট করে দিছি বলে গিয়া। ও লইয়া নয় জন, ও 9 নম্বর জন। আমি 9 নম্বর টিনালা। 9 নম্বর টিনালা হইছে না আজকে। আর তাও ইজ্জত আলীর হাতো। ও যে এক লেজার নানি, আর এক বেলেট। ও গুন্দি আজকে নয় জন রে সাইজ করছি। ও কিতা কইতাম, মাথার মাঝে খালি, ও মুম্বাই খালি বাতাস অমনে অটোমেটিক আমার। এই এখন হইল গিয়া জ্ঞানী মানুষের মাথা কামানির কারণটা হইল গিয়া এখন হাওয়া বাতাস ঢুকো, মাথার মানে ইয়ে ঠিক থাকবো। তখন মগজ ঠান্ডা থাকবো আর অত আরাম বুদ্ধিও লাগে, বাড়বো। অত আরাম লাগে, আমার আপনি ঘুম লাগি যায়। এখন গোসল করিয়া ওই যে রাখি দে। সরিষার তেল দিলাম। যে মানুষ হকলে সেলুনো বইয়া cream, shave, jail, তারপরে চন্দন লাগাইয়া শেভ করতা, আজকে ঘরো বইয়া বইয়া সাবান দি শেভ করতা। ওগুলো যে জুটের ওখানো যারা সাবান, সাবান যে জুটের ওখানো লাগানো। তুমি ছন লাগাইছো নি? ছন ফালাইয়া? টিন লাগাইছো? ও, কুনানো টিন লাগাইছো? আমার কুনানো? দয়া দি, দয়া দি।